এই লড়াইটা সিলেট সদর উপজেলা, 8 নং কান্দিগাঁও ইউনিয়ন, 7 নং মগলগাঁও ইউনিয়ন, ভগবতীপুর কান্দিগাঁও ইউনিয়ন, বলাউড়া গ্রামর একেবারে মধ্যখানে, মানে মাঝখানো এই বিশাল ষাঁড়ের লড়াই। আজকে এই লড়াইও প্রায় লাখর কাছাকাছি মানুষ আছইন। কিতা কও, ভালা আছো নি? লাখর কাছাকাছি মানুষ আছইন। আমরা আপনারা দেখাইলাম, আপনারা দেখউক্কা যে ও আরোটা বিশাল ঢুকে এখন। বিশাল ঢুকে, আপনারা শেয়ার করউক্কা। মাটির ময়না এবং দেশ পাগল, দুই বিশালর লড়াই অইবো এখন। সামনে যারা আছেন, ইনশাআল্লাহ, ঠান্ডা হয়ে যায়। দয়া করে আপনারা খোলা রাখুন। ধন্যবাদ। দেশ পাগল আইছে, দেশ পাগল আইছে, গরু ঘুরে ঘুরাও। দেশ পাগল আইছে। মানুষ সাবধান। মানুষ সাবধান। এগুলো গরু মানুষ আরো, তাই দয়া করে আপনারা আপনাদের নিজ দায়িত্বে থাকবেন। বিশাল মাইর দেশ পাগল এবং, ও ভাই সাহেব, ও ভাই সাহেব। হ্যালো। মাইর শুরু অই গেছে ইতিমধ্যে, আপনারা দেখরা। ও ভাই সাহেব, ভাই সাহেব, এই। একটু খোলা বাবা, একটু বাবা, একটু বাবা খোলা বউক্কা। অনো বউক্কা নাই, অনো বউক্কা। আপনারা দেখরা, আরো দেখউক্কা। একটা বাকি গেছে, এটা দিলিছে। মাটির ময়না বিজয়ী। দেখরা নি? আরো দেখউক্কা। মাটির ময়না বিজয়ী, মাটির ময়না সাগর বিজয়ী। মাটির ময়না জিতিলিছে আর দেশ পাগল বাকি গেছে। মাটির ময়না সাগর। আমরা আজকে আপনারারে এই বিশাল ষাঁড়ের লড়াই, হাজার হাজার মানুষ, লক্ষ লক্ষ মানুষ, প্রিয় দর্শক, দেশ বিদেশ প্রবাস যারা আছইন, আপনারা অনেকেই দেখতা চাইন এবং এই যে বিশাল আয়োজন, আপনারা অনেকেই পছন্দ করইন এবং অনেকেই এনজয় কররা আমরার ভিডিও দেখিয়া। আমরা আশা করমু আপনারা আমরার লগে থাকউক্কা আর এনজয় করউক্কা। বাংলার কেদার দক্ষিণ সুরমা, জংলি 2, বাংলার কেদার দক্ষিণ সুরমা, মাঠে বর্তমান জংলি 2 কাজিরগাঁও, জংলি 2 কাজিরগাঁও। আরোটা বিশাল আইয়া হামার। মাঠে ভয়ঙ্কর অপেক্ষমান। ভালা আছো নি? জংলি কাজিরগাঁও, আগে প্রতিদ্বন্দ্বিতা, বাংলার কেদার দক্ষিণ সুরমা মাঠে অপেক্ষমান। মানুষ সামলাইল যার না, জংলি কাজিরগাঁও। আপনার প্রতিদ্বন্দ্বী ষাঁড়, বাংলার কেদার দক্ষিণ সুরমা মাঠে অপেক্ষমান। বাংলার কেদার, এই তো আমির বাদশা, বারোগাঁও, আপনার প্রতিদ্বন্দ্বী ষাঁড়, ও মেম্বার। মাঠে অপেক্ষমান। ও মেম্বার, এই। ও মেম্বার। বাহ। ও মেম্বার। আচ্ছা, মাঠ যদি বড় হয় না, তাহলে মাইর হইতো নায়। আজকে কতটা ষাঁড়র লড়াই আজকে? আজকে কত জোড়া মাইর? আজকে হইলো মাঠ বড় না হলে এটা 33 জোড়া। পুরস্কার কিতা কিতা? কয়টা পুরস্কার আছে আপনার? 11টা মোটরসাইকেল। এই যে মেলাটা দিছইন আপনারা, এই যে ষাঁড়র লড়াইটা, এটা আসলে সদর ভিত্তিক নি না বিভাগ ভিত্তিক? বিভাগ ভিত্তিক। সিলেট বিভাগ ভিত্তিক। কোন কোন জায়গার বিশাল আছে আজকে আপনারার এখানে? মৌলভীবাজার, সুনামগঞ্জ, ছাতক, দিরাই, জগন্নাথপুর, বালাগঞ্জ, মানে বৃহত্তর সিলেট বিভাগর সব জায়গার বিশাল আছে। আমার তো মনে হয় এই বছরর মাঝে বা গত 2020-র মাঝে সবচেয়ে বড় আয়োজন ওটা। বড় আয়োজন, এবারেও আমরা বড় আয়োজন করছি। বড় আয়োজন। সব বছর থাকি এবারও বেশি। সর্বমোট কতটা পুরস্কার আছে আপনার? মোটরসাইকেল 10। সর্বমোট কতটা পুরস্কার? পুরস্কার হইলো আপনার 40টা। 40টা সর্বমোট। আপনার পরবর্তীতে কোনো আয়োজন আছে কিনা? আছে, আছে। পরবর্তীতে আরো কোনো আছে, আছে, আমরা প্ল্যান আছে করার। পরবর্তীতে আরোটা করার আছে। আপনারা কমিটির, যে কমিটিতে দেওয়া হইছে, কমিটির নামটা কিতা? এটা সিলেট লড়াই গ্রুপ। মানে বিশাল মাইর সংগঠন না কিতা? সিলেট বিভাগ বিশাল মাইর সংগঠন। ধন্যবাদ। যাই হোক, আমরা সিলেট বিশাল মাইর সংগঠন থাকি যে বিশাল ষাঁড়ের আয়োজন করা হইছে, আজকে প্রায় লক্ষাধিক মানুষ এখানে অংশগ্রহণ করছেন এবং প্রায় 35 জোড়া বিশাল এখানে অংশগ্রহণ করছে। দেখরা আজকে যেমন এখানে মিলন মেলায় পরিণত অই গেছে, আমরা তারার লগে মাতলাম, তারার কাছ থাকি বুঝলাম যে আসলে তারা কতটুকু পর্যন্ত তারার এরিয়া এবং কতটুকু পর্যন্ত বিশাল অংশগ্রহণ করছইন। ধন্যবাদ মেম্বার। যাউক্কা, শাপলা গিয়া। আমরা, ও, মাটির ময়না দিতেছে। আপনার বাড়ি কিন্তু ছাতক নি, ছাতক নি বাড়ি? মাটির ধন্যবাদ, ধন্যবাদ। ছাতকর দেশ পাগল এবং ছাতকর মাটির ময়না, মাটির মধ্যে ছাতকর মাটির ময়না জিতিছে। কয়েস ভাই বিশালের মালিক, আমেরিকা থাকে। কয়েস ভাই বিশালের মালিক। জি, জি। ছাতকর গরু জিতছে, আনন্দিত। আচ্ছা, আচ্ছা। যাই হোক, ছাতকর মাটির ময়না আরাইছইন দেশ পাগল মৌলভীবাজাররে। মৌলভীবাজার নাই দেশ পাগল। আয়। আমরা আজকে আছি একটা মিলন মেলার মাঠো। আপনারা দেখরা যে আসলে মনে হয় একটা মিলন মেলায় পরিণত অই গেছে এবং মানুষ কন্ট্রোল করা যার না। প্রচুর পরিমাণ মানুষ, লক্ষ লক্ষ মানুষ। এই মানুষ কন্ট্রোল করার লাগি কমিটি যারা আছেন তারা কিন্তু ব্যর্থ অই যিরা। ওলা অবস্থা, কোনোভাবে মানুষ কন্ট্রোল করা যার না। আপনারা শেয়ার করুক্কা, সবে দেখার সুযোগ করে দেউক্কা। এটা আমি ছাড়া ঘোষণা হইতো নাই, আমরা ঘোষণা। ঝামেলা, কন্ট্রোল করা যার না। মাঠ তো তারা ছোট করিলার আস্তে আস্তে। কত হাজার মানুষ অইবা, লাখ অইবা নি? যাই হোক, মানুষ কন্ট্রোল করা যারা দায়িত্বে আছেন তারাও কিন্তু ব্যর্থ অইছিলা, মানুষ কন্ট্রোল করতে পারে না। এবং এখানে তারা যে কমিটির স্টেজ, কমিটির স্টেজ এবং এর যাতে মানুষ আগুয়াই গেছেন, মানুষ তো খালি আগুয়াইরা। হয়। যাই হোক, আবারও আমরা লড়াই দেখাইমু। কিতা গো, ভালা আছো? হয়। আসলে মানুষ কন্ট্রোল করা খুব বেহাল অবস্থা অই গেছে। দেখরা আপনারা, মানুষর খালি কল্লাও দেখা যার, মানুষ আর মানুষ। ভালা আছেন? অনেক মানুষ এবং মানুষর যে আজকে যে আনন্দ মুহূর্ত সময়টা মানুষে কাটাইরা অনেক কষ্ট করিয়া, এবং তারা অনেকেও চাইরা যে এই ঐতিহ্যবাহী ষাঁড় লড়াইটা দেখতা বা দেখাইতা। কিলা লাগের বা? ই বছরর মাঝে আর দেখছইন নি মাইর? ই বছরর মাঝে আর মাইর দেখছইন না পয়লা? পয়লা? হ্যাঁ? কোন জাগাত? মাইর কিতা, ওটা বড় না, হগুন বড় আছিল? ওটা বড় নি? তাইলে বড়টার কথা কইরাম। অসুবিধা নাই, সকল তুলা 80 টাকা, মাথা এক জোড়া ফাটছে কিন্তু শক্ত মিটবো। ঠিক আছে না? ওকে। যাই হোক, আপনারা দেখউক্কা, দর্শকর অবস্থা দেখউক্কা, তারা খুব এনজয় করা, অনেক এনজয় করা। কিতা কইতা এখন? মুখ খুলো, মুখ খুলো। মাইরে স্বাদ মিটছে নি? কইছি মাইরে স্বাদ মিটছে নি? মিটছে না নি? মিটছে তো? কিতা বিশালে, বিশালে তো খালি তেল লাগাইলে লাগে, মাইর লাগে না? খালি তেল লাগে ভাই, মাইর লাগে না। খালি গরু তেল লাগাইল। তেলে নষ্ট করিলিছে, মাইর এক জোড়া অইছে নি মাইর বালা? অইছে নি? স্বাদ মিটছে তো? সকল তুলা 80 টাকা, এসা উপরে উঠি যাক, অসুবিধা নাই। দেখতে থাকো, ঠিক আছে? যাই হোক, আবারও বিশাল মাঠো আইবো, আমরা অবশ্যই বিশালর মাইর দেখাইমু, লগে থাকউক্কা আর এনজয় করউক্কা আজকের এই বিশাল ষাঁড়ের লড়াই। আপনারা দেশে বিদেশে অনেকেই এই সমস্ত মাইরো অংশগ্রহণ করছইন, কিন্তু এখন হয়তো আপনারা দেশো নাই, যার ফলে করতা পাররা না। আর যারা ভলান্টিয়ার আছইন তারাও ক্লান্ত, সকাল থাকি নাস্তা ফাস্তা কুন্তাও পাইছইন না। মানুষ কন্ট্রোল করা যায় না, এরা খাইবার টাইম পাইতা গুনা না। পেশাব উশাব করছো তো? কুনুনু বিশাল মাইরো মাঠ পুলে ভিজাইলেন, পেশাব করি আসা নি তা? অইছে নি পেশাব উশাব? অইছে নি? ওবা মাঠো কেউ পেশাব উশাব করছে নি? হ্যাঁ? ইতা কিতার লাগি করইন? বিশালে দিত করি, তুমি তো এই বিশালর মালিক না কিতা? ই কিতা বুতলো কিতা? আয় রে বাবা, অকল কিতার লাগিও বিশাল ফাড়ার বিশালর মালিক কো, শরমও করে না। তেল মাখাইয়া হাজার হাজার মানুষ আয় বিশাল মাইর দেখতো, আর তেল মাখাইয়া এগুরে দিয়া আইয়া মাইরও লাগে না, বাগি যায়। মোটরসাইকেলে, হ্যাঁ? যাই হোক, আমরা আসলে আজকের যে বিশাল বিছার মাইর, প্রায় 35 জোড়া বিছাল থাকবো ইখানর মাঝে। একটু আগে যেটা দেখলা আপনারা, মাটির ময়না জিতিছে, মাটির ময়না ছাতক না নি বা? আর দেশপ্রেমিক অইলো কি মৌলভীবাজার, হারি গেছে। তো এই যে লক্ষ লক্ষ মানুষর মাঝে তারা যে আজকে আনন্দ উল্লাস কররা, অবশ্যই সব আনন্দিত এবং বিভিন্ন জাগা থাকি মানুষ আইছইন। ইতা সবর পরিচয় যদি লই তে কাইল বিয়ান পর্যন্ত লওয়া লাগবো না কিতা না, তারপরে অইতো নায়, অইতো নায়। চাচা, কিতা রে বা, স্বাদ মিটছে নি? মিটছে তো? আচ্ছা রে পুত, কতদিনে দেখলায় তুমি? আমি 1 বছরে। 1 বছরে? আইজ বালাইলা তৃপ্তি মিটাইয়া দেখিয়া যাও, হকল যাওয়ার পরেও তুমি মাঠো থাকিও। বুঝছো নি? মাঠখান আতে যাইও সুন্দর করি। কিতা বা? হ্যাঁ? সব ফিরাই দিছি। না, অখন আপনে কউক্কা, মাইর বালা লাগছে নি আজকে? অসাধারণ, অসাধারণ। অসাধারণ। দুই এক জোড়ায় করছে নি মাইর? খালি তো উনি তেল মাখাইল বুলে করুন তো। শুধু এক জোড়া না, সাত জোড়ায় করছে। করছে নি মাইর? বালা লাগছে না নি? অসাধারণ। যাই হোক, সব গরু তো আর মাইর করে না। করে না। হুনিনু জাদু টুনা কিছু থাকে, ইটা কিতা? আছে, এগুলো তো সাধারণ থাকবে। পেশা উশা করিয়া বুলে মাঠ ভিজাইলে না, জানি? কথা মুতাইছো নি? আমি অত সময় ডরাইয়া আছলাম, বারা ও দুতলার উপরে, আর অখন আইছি ভিতরে। আমার লাগবো, আপনারা যদি লাগে, তে আমি সার্থকতা পাইলাম আর কি, বুঝছইন নি? এ, তুমরা ই ট্যাবলেট আইনা হামাইলা এখানে ভিতরে, আস্তা বিকালে তলে করে আইবো কি? হাই এভরিওয়ান মানে? আমি তো একলা ইখানর মাঝে। ও আচ্ছা। বালা লাগছে নি? শখর তুলা কত? 80 টাকা। 80 টাকা। ভাই, আইনে আটি আইছইন মানুষ টুকর বাজার থাকি, লামাবাড়ি থাকি, ছাতক থাকি। আমি সারা দেশ কিতা, খালি দেশ বাই, দেশর বারা আর 29 দেশে দেখবো। হয়, হয়। লাগাইয়া মোট সর্বমোট অইলো কি 30টা দেখা যায়। সিলেটর magazine YouTube channel search মারি দেখইন জানো। যাই হোক, তুমি কইলা এখানে, ঘরর মানুষরে দেখাইরাম আমি। আচ্ছা, কইলাও, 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 দুখ আছে। তুমার মনে হয় দুখ বেশি, কইলাও। কইলাও রে বা চাচা। বালা আছো নি? মজা লাগছে তো? সিলেটর ম্যাগাজিন। সিলেটর ম্যাগাজিন। যাই হোক, হ্যাঁ? মাঠ অভাব নাই। প্রধানমন্ত্রী কইছইন, দেশর যে জাগাত আওর আছে, অউ জাগাত বিছালর মাইর খেলাইতা পারইন, কুনু অসুবিধা নাই। আপনারা যে জাগানো লাগাই দিবা, সমস্যা নাই। হয়, হয়। হ্যাঁ? হ্যাঁ? চাচা, কিতা কও চাই? সরকারে কইছে না, আপনারা কিছু দিবার, আপনারা লড়াই করা। সরকারে কিছু দিতা, কিতা দিবা, এনতা কি আর কিতাও দেওয়ার আছে? কিতা কইবা? হয়। যাই হোক, আজকে বালা লাগছে নি মাইর? বিছাল মাইর নু উঠি যার অখন। বিছাল মাইর তো আসলে আইনিভাবে তারা কয় ইটা বুলে ঠিক নায়। আনন্দ দরকার আছে। বিছাল মাইর বাদে আনন্দ নাই নি, একটু গিয়া, অউ যে সুরমা নদীর পারো গিয়া বালুর মাঠো গিয়া দৌড়িলেও তো আনন্দ অয়। না, দৌড়লে তো অইতো না, আমি একা দৌড়মু, কেউ দেখতো না, আপনারাও যাইতাম। আচ্ছা, আচ্ছা। সব মিলাইয়া। আচ্ছা। আমরা সবে আনন্দ করলাম, ভালো। যাই হোক, ষাঁড়র লড়াই আগে বেশি অইতো না নি বা? আমরা হুরু থাকতে দেখি, দেখতাম যত মাইর, অখন তো বড় অই গেছি বাক্কা। মানে, অউ কিছুদিন আগে কথা কইরাম যে কত মাইর অইছে, যে ইলা টাইম আইলে মাইর, মাইর, মাইর। আর আজকে দেখউক্কা, মাইর নাই করি, কিন্তু আজকে তো মানুষ অইছে। মানে, অ্যাভেলেবল তো অয় না। কোনটা? ওটা অইলো বিষয়, অগু বিষয়। যাই হোক, বিছাল মাইর আসলে কোনটা ঠিক আর কোনটা অঠিক বুঝতাম পারলাম না। মাইর লাগি গেছে নি? এই, এই, বিছাল মাইর থেকে মানুষর মাইর লাগিও না। বেড়া লাগি যিবো, অনেক দর্শক অকল আছইন, আমরা আরো তারার মতামত লইমুনে। আপনারা এখন থাকউক্কা লগে, আমরা বিছাল মাইর শুরু অইলে বিছাল মাইর দেখাইমু। সিলেটর ম্যাগাজিন টিভির ই ভিডিও শেয়ার করি লউক্কা সবে। হাজার হাজার মানুষ মাঠো, অউ যে বিছাল আইছে একটা দেখরা নি? ইটার নাম কিতা বিছালর? গুতগুতি করের দেখরা নি, অউ আচ্ছা আরোটা। ইয়া মালিক। প্রিয় দর্শক অকল, আপনারা দেখিলাউক্কা দুইটা বিছাল যে মোটা মোটা। এরার নাম আমরা হুনিয়া কইমুনে আপনারারে, লগে থাকউক্কা আর সাবধান থাকতে অইবো সব। কারণ বিছালে কেমেদি দৌড় মারবো আর কেমেদি লইয়া যাইবো, আল্লাহ ছাড়া কেউ কইতো পারতো নায়। দেখরা নি? অউ দেখউক্কা, কত মানুষ, চতুর্দিকে গল্লা লাঠি রে ভাইয়াইন। কেমেদি কুন বিছালে দৌড়, কেমেদি কুন বিছালে দৌড় মারবো, আল্লাহ ছাড়া কেউ কইতো পারতো নায়, দেখরা নি? গুন্ডার লাখান চার রে ভাইয়াইন ইটায়। শেরে বাংলা নি ইটা? শেরে বাংলা, শেরে বাংলা। না, আচ্ছা না, বুঝি মনে চানো। ওই, বুঝি মনে। ও দৌকা, শেরে বাংলা। হ্যাঁ? লাল বাচ্চা শেরে বাংলা নি? আর হগুন কিতা? যাই হোক, ও দৌকা বিশাল দেখা নি। ইতা বেতালা অবস্থা বিশালর। ও বা, শেরে বাংলার লগে কুনটা বা? শেরে বাংলার লগে কুনটা? লাল বাচ্চা। আচ্ছা, শেরে বাংলার লগে লাল বাচ্চা। এ, বই যাও, বই যাও, বই যাও। ও চলের, মাইর বাকি গেছে, ইটা শেষ। শেষ অই গেছে। ও দৌড়ের, ও দৌড়ের মধ্যে দিয়া। কিতারে ভাই, খালি তেল মাখাইয়া লইয়া আইন রে ভাই, আইন রে। এটা যাইবার জাগা পার না। দেখরা নি? ও দেখো, এটা যার, ও দেখো। ইয়া, ইয়া মালিক। কেমনেদি কারে মারবো রে ভাই, আইন। ও দেখো, বিশালে দৌড়ের। রাস্তা পার না, তাবিজ বান্দা রে ভাই, আইন। দেখরা নি কত রিস্কে ভিডিও করা লাগে। ও দেখউক্কা। আরে সাবির ভাই। এগু অইলো কি লাল বাচ্চা। ইটা কিতা বা লাল বাচ্চা নি? কুন জাগার, কুন জাগার? বলাউড়া নি? আপনারা দেখরা যে লাল বাচ্চা বলাউড়া। ইটা পেটো কুনটা নাই কেনে বুঝলাম না। বিশালর মাইর চলের, লাল বাচ্চা বলাউড়া, এর লগে আরোটা আছে। হাজার হাজার মানুষ, দর্শকর অভাব নাই। দেখরা নি কত দর্শক অকল। ওবা চাউক্কা। মানুষর অভাব নাই, মাঠ ভরা মানুষ। আমরা আপনারারে দেখাইরাম ঐতিহ্যবাহী বিশাল মাইর। এই বিশাল মাইরটা আগর লাখান এখন অ্যাভেলেবল নাই, দেখা যায় না, যার ফলে এই যে হাজার হাজার মানুষ অংশগ্রহণ। সাগর ভাই, ষাঁড় দেখান। হ্যাঁ, ষাঁড় তো দেখাইরাম ভাই, ষাঁড় দেখাইরাম, মাইর তো লাগের না, ইটা ওই যে তেল তেল থাকায় গিয়া সমস্যা অই যার। ওবা, কিলা লাগের? গল্লা নি আতো? কিলা লাগের আজকে? আনন্দ লাগের নি? স্বাদ মিটছে নি? খালি তেল নু গরুর উপরে, মাইর লাগে না? তাওয়াত ধরতো না করি। ও, লাড়া দিলে তেল। আচ্ছা, আচ্ছা। যাই হোক, অউ দেখউক্কা মানুষ খাইয়া না খাইয়া শখ মিটাইরা। হ্যাঁ, লাগি গেছে। মানুষ সরাও, মানুষ সরাও। ইটার নাম কিতা? শেরে বাংলা নি? শেরে বাংলা বনাম লাল বাচ্চা। ইয়া, ইটা কিতা রে ভাই? ইটা তো শেরে বাংলা লাগের উমটা। এই, সাবধান। শেরে বাংলা বনাম লাল বাচ্চা। দে বেটা। শাবাশ, লইলিছে শট। দেখরা নি আপনারা কি মাইর চলের? অউ দেখউক্কা মাইর চলের। যাই হোক, শেরে বাংলা বনাম লাল বাচ্চার শট চলের। শেরে বাংলা বনাম লাল বাচ্চা। দেখরা নি মাইর চলের। হাজার হাজার মানুষের ভিড়ে আজকে ষাঁড়ের মাইর, অনেকেও এনজয় করি দেখরা, মজা করি দেখরা। আপনারা দেখউক্কা, আমরাও আছি আপনারার লগে ইনশাআল্লাহ। শেয়ার করউক্কা, আরো দেখার সুযোগ করি দেউক্কা। আমি সোনার ময়না। দেখউক্কা কত মানুষ, দেখা নি? লাল বাচ্চা এবং শেরে বাংলা। লাল বাচ্চা বলাউরা, শেরে বাংলা কোন জাগার আমরা জানিয়া জানাইমু। সূর্যকিরণ সুনামগঞ্জ, সূর্যকিরণ, আপনার প্রতিদ্বন্দ্বী অশান্তি, অশান্তি বাজার বাড়ি অনেকক্ষণ ধরে মাঠে অপেক্ষমান, সূর্যকিরণ। আপনারা শেয়ার করউক্কা, লগে থাকউক্কা, শেয়ার করউক্কা। ওই বিশালার ওটা আইয়া হামাই গেছে, ও দেখউক্কা। কত রিস্ক, মানুষ আর মানুষ, কেমনে থাকি কেমনে দি বিশালায় হামার। দেখার জিত অই গেছে। ও অখন জিত অইছে। ওবায়দি বিশালার ওটা আইছে। দেখরা নি? স্টেজর সামনে, স্টেজর মাঝে তারা দেখতা পাররা না। এই যে আরোটা বিশাল আইছে। আর এদিকে চলের, মাইর চলের। এনে মারামারি লাগি গেছে, মানুষে মানুষে মারামারি লাগি গেছে। এই, একবার না। যাই হোক, আমরা আপনারা দেখাইলাম, এখানে আরোটা বিশাল আসছে। বাকি গেছে। বাকি গেছে, লাল বাচ্চা জিতিলিছে, লাল বাচ্চা জিতিলিছে, লাল বাচ্চা। এই! আহা! এখানে আরোটা দৌড়ের বিশালে। বহুত রিস্ক। ওই, কিতা অইছে, কিতা অইছে? জিতিছে কোনটায়? ও বা, কোনটা জিতিছে বা? ও বড়টা জিতিছে। যাই হোক, লাল বাচ্চা জিতিছে। লাল বাচ্চা জিতিছে, শেরে বাংলা হারছে। আপনারা দেখরা যে লাল বাচ্চা জিতিছে, শেরে বাংলা হারছে। আচ্ছা, সূর্য কিরণ আছে, সূর্য কিরণ, সূর্য কিরণ আছে। প্রিয় ভিউয়ার সকল, আজকে শেয়ার করউক্কা, আপনারা লগে থাকউক্কা আর শেয়ার করউক্কা। বিশাল আরোটা আইছে। এটা কিতা? আসলে এই যে কিছু হওয়ার নাই। আমি বলে যে ভাই, ওগুলো হইলাম। কোনটা সামনে এবারে লেখা না, কোনটা দেখাও না, কোনটা হইতে পারে না। মানুষ আগুয়াই, মানুষ আগুয়াই যার বেটায়। মানুষ কন্ট্রোল করা যার না, মানুষ আস্তে আস্তে স্টেজর সামনে এরিয়া। আপনারা দেখউক্কা, বেতালা মাইর লাগি গেছে এখন। আচ্ছা, সূর্যকিরণ আর অশান্তির মধ্যকার লড়াইটা আপনারা উপভোগ করুন। আমি স্টেজের সামনে বসে বাইরে দাঁড়িয়ে আছেন, তারপরে অনুরোধ করে বলছি, আপনারা বসে থাকুন। আপনারা বলছেন যে আপনারা না হলে আমরা কোনটা দেখার মতো? আসসালামু আলাইকুম ভাই, ভালা আছইন নি? আমরা তো কাজী থাকবেন ভাই। ঠিক আছে ভাই। যাই হোক, আপনারা দেখরা, অনেকেই অনেকভাবে, অনেক ঝামেলা চলে। ওই যে দেখরা এখন তো শেষ, মানুষ উতরি গেছইন। আর মাইরে তো, মানুষ উতরি গেছে। আমরা বারাই যাই, মানুষ উতরি গেছে। এই, বারো, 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 এই, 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 এই। মানুষ মারিলিবো দেখি। এই, ইতা মারিলিবো বেটা মানুষ। মানুষ মারিলিবো দেখি, মানুষ মারিলিবো। মানুষ মারিলিবো। এটা করছে। যাই হোক, অনেকে এটা এটি করা, এটা এটি করে মানুষ মারার সম্ভাবনা বেশি। ও ভাই সাহেব, কেউ ইটাইটি করবা না, কেউ ইটাইটি দয়াকরি করইন না জানো। আর দর্শক যারা আছইন, আপনারা নিজ নিজ দায়িত্বে আপনারা করি দিও বাকি। দর্শক যারা আছইন, ভলান্টিয়ার যারা আছইন, মানুষরে কন্ট্রোল করি, করি দিউক্কা, করি দিউক্কা। ও মাইর বাদ আমরা মাইর বন্ধ করবো যদি মাত ঠিক না করি। ও আচ্ছা। দেখি রে ভাই। আমরা মাঠ কন্ট্রোল, জাগা মতো না গেলে আর গরুর মাইর দিতাম না। জাগা মতো কোনো দর্শক যাই না। আমরা গরুর মাইর আরো বাচ্চা গরু হইয়া বলতে মাইর দিতাম না। আপনারা যদি করলাম না কোনো গরু রাখতাম না আর। আর কোনো গরু রাখতাম না, আমরা করে দিলে করি, সুসম্মানে করে দিয়ে করি। সুসম্মানে আপনারা করে দিয়ে করি। আমি ভলান্টিয়ার অকলরে কইরাম, যদি পাও ধরিয়া পারো না, আতো ধরিয়া পারো না, তাতে কিতা করতে, ও কথা একটু পরে কইলিমু। একটু পরে কইলিমু রে ভাই, আমি আপনার সুসম্মানে আপনারা। সম্মানিত আপনারা গরু করে দিয়ে করি মাঠর। মাঠে দাঁড়িয়ে রাখবো আপনারা। মাঠে দাঁড়িয়ে রাখবো কি? আর মাঠের ভিতরে তোমার দুর্লভ বইটা শোন, গেঞ্জি গায়ে টহল দিয়া, শার্ট, প্যান্ট পরে হাত দিয়া, তোমার দুর্লভ এরা। তোমার দুর্লভ আপনারা লাগে আজকে মাঠ হয়েছিল। বাবা, আমরা বিশাল মালিক যারা আছেন, এরা আমি সকলে, সকল বরিয়াই হই। সকল বরিয়াই হই, বিশাল মালিক দেখি যাই। কে তা হই? বিশাল মালিক সারা যা আছে সকল বরিয়াও গো। সব বিশাল মালিক বরিয়াও। এরা রোজ কার বই করে থাকে। কার বই করে থাকে দিকে। বিশাল মালিক হলো বরিয়াও গো, বলেন না। দর্শকে দিছি মা, একটা বিশাল মালিক হলো দিচ্ছেন। এই মাঠ ভিতরে 7 লাখ টাকা হচ্ছে, তারা দিন এই 9 লাখ টাকা। বাবা, ওই পোস্টম্যানের মাঠে যারা বইছইন, পোস্টম্যান মাঠে যারা বইছইন, তারা স্বেচ্ছা করিয়া আইনা। তাহলে আমরা আইমু, বেজ্জত হয়ে যাইবা। স্বেচ্ছা করিয়া আইবা, স্বেচ্ছা করিয়া আইবা। বেজ্জত হয়ে করি। আর উত্তর সাইডে যারা আছেন, মাঠের উত্তর, ওসব উত্তর সাইডে যারা আছেন, এরা যদি করে যে করলাম না, তাহলে আপনারা এই কঠোর ব্যবস্থা হইব। আপনারা করলাম দেখবা। ইটানি বন্ধ করছি, ইটানি বন্ধ করছি, আপনি বুঝি লউক্কা কিতা হইব বাদে। বাদে কিতা হইব, এটা আমি কইমু পরে। ও মা, ও মাঠে মাঝে গিয়ে কিতা বই রাখছেন না ভাইয়া? বেয়াদব হল করে, এটা আদব লেসো নাই। এটা আদব স্কুলে লেসো না করিব। আসলে ওটা শরম করে না। আমরা তো তারার লাখান বেয়াদব অইতে পারতাম নায়। এরা অত সময় ধরি কইরাম, এরা যদি মান সম্মান থাকতো, এরা পড়ি গেল নি। কোন ভাই, ওই যে ছোট মাঠ করছেন, কোন ভাই দৌড় মারিয়া মানুষ, মানুষ আপনারা কেউ, আমরা অনেক বয়সে অনেক সিনিয়র, আপনারারে সম্মান করিয়া কথা কইরাম। আপনারারে আমরা কথা কইতাম না, ই ভাষা জানা নাই, চাইছি না। মহিলা মেডিকেল যাই না, আমরা তুমি একজন মহিলা আর কত বারু পাইব। দাদা বিটা মারি করাই যায়। আর এন দেখরা আব্দুল আলিম ভাইয়ে। ও তাই দেখরা। ও, মানুষ বলা জানিবা, কোথায় মানুষ বলা জানিবা, বুলবুল। ও বুলবুল। আমার কথা হুনরায় না, হুনরায় না বাবা। সকল বিশাল মালিক কবে দিয়া আছেন নাকি? সকল বিশাল মালিক ধরো তুমি আগে। সব বিশাল মালিক ধরো। বাবা, দর্শক অকল, আপনারা স্বেচ্ছা, আপনারা কইছিলাম বারবার, আপনারা বললাম তা। আপনারা বললাম, আপনারা কিতা লাগিয়া ঠেলা ধাক্কা খাইরা, অপমানিত অইরা, অসম্মানী অইরা? আপনারা কিতা লাগি অসম্মানী অইরা? আমরা পাঁচ সাতজন গরু রইছে, মাইর করাইয়া বাকি। আচ্ছা, এখন আমরা আরো কাম করতাম পারি। এখন তারা তো পড়ে না, তো বাহিনী একটা তৈয়ার করিলাই। অপমানিত যারা করতে পারবো, এরা এখানে ইতিহাস নাই। আমি অনুরোধ করব পূর্ব প্রান্তের মানুষের আরো পিছনে দেওয়ার জন্য, পূর্ব প্রান্তে, মাঠের পূর্ব প্রান্তের মানুষের একটু সরে দেওয়ার জন্য অনুরোধ করছি। ষাঁড় ঢুকতে পারতেছে না। বাইঙ্গন শাহ, আলমনগর বনাম সোনার ময়না, সোনাপুর, দোয়ারা। বাইঙ্গন শাহ বলে। যদি মাঠ পরিবেশ না হয় তাহলে আর ষাঁড় ঢুকানো যাবে না। দয়া করে আপনারা যদি মাঠের পরিবেশ শান্ত না রাখেন, শৃঙ্খলা না রাখেন, তাহলে এখনো আমাদের যে ষাঁড়গুলো রয়েছে আমরা ষাঁড় ঢুকাবো না। আপনারা 5 মিনিটের ভিতরে যদি মাঠের পরিবেশ ভালো করতে পারেন, তাহলে ষাঁড় ঢুকবে এখন, নাহলে কোনো ষাঁড় আর ঢুকবে না। এখনো আমাদের চাইর জাম মাইর হয়ে গেছে। দয়া করে আপনারা মাঠের পরিবেশ ঠিক বড় করেন, মাঠ বড় করেন, তাহলে ষাঁড় ঢুকবে, নাহলে ষাঁড় ঢুকবে না। মাইক দেখতো দূরে না থাকলে মাঠ। বাইঙ্গন শাহ, আলমনগর বনাম সোনার ময়না, সোনাপুর, দোয়ারা। আমি অনুরোধ করছি মাঠটাকে বড় করার জন্য। আবার ওই আমি অনুরোধ করবো, কোনো ষাঁড় মাঠে প্রবেশ করতে পারছে না, মাঠ বড় করার জন্য অনুরোধ করছি, মাঠটি বড় করার জন্য অনুরোধ করছি। মাঠের পূর্ব প্রান্তে মাঠটি বড় করার জন্য অনুরোধ করছি। ভাই, দেখছি, কোনটা বিজয়ী? এটা আমরা দেখছি না, এটা। এটা খবর কইবে নাকি? এটা হলো রে ভাই, এটা। বাঘ শিকারী লামারগাঁও বনাম বনরাজগঞ্জ দৌলতপুর। বাঘ শিকারী লামারগাঁও নি? বাঘ শিকারী লামারগাঁও বনাম বনরাজগঞ্জ উত্তর দৌলতপুর। ওরা, ভলেন্টিয়ার ভাইয়েরা, মহাবাবু স্টেজের সামনে গিয়া। না, আপাতত সকল গরু ডাকলেন না, আপনারা গরু বাছুর করে রেডি করে নেন, আমরা নির্ণয় আনবো। কারণ নাই, নারীর কোনো পরিবেশ এখানে নাই রে ভাইজান। বান্দা বাকি সবার মান গরু আছে, গরু জায়গা গরু থাকুক। মানুষের কারণে তোরা গরুর কোনো চেঞ্জ ঘটলে তো এই যে আমি বাঘ শিকারী লামারগাঁও, বনরাজ ওয়ান উত্তর দৌলতপুর, সাহেব আলীকে বললাম, তোরা গরু আনবে না। গরু আনবে না, গরু বার করানির মতো কোনো পরিবেশ মাঠে নাই। দয়া করে গরুর উপরে বান্ধা থাকুক, বান্ধা থাকলে কোনো লাভ আছে। আর বিচার না, ও সে বিচার নয়, বিচার কিছু করে দিবে। শনিবার পিছনে যে বলাউড়া ইয়ারকু শেষ পিছনে জালালাবাদ থানার। এই ব্যবহারের কারণে তারা তার ভুক্তভোগী আর মারপিটা বাড়ি জালালাবাদ থানায়। শেষ। আপনার কারণে দুর্ঘটনা হয়ে যায়। খাইতে আসলে আর দেখতে আসলে আর দেখতে নাই। আসলে ফাঁকনা, বুঝলি? ওবা, অশান্তির মালিক আর সূর্য কেন মালিক হইতে চলে কইলাম। আপনারা মাইকর কথা খেয়াল করুকা। আপনারা দুজন দুজন থাকিয়া, দুই জাতে থাকিয়া যদি ফরাইন না আপনারা, আপনারা আমরা চিহ্নিত করে দিমু। চিহ্নিত করে দিমু, না আমরা ইন্ডিয়া করে মারতে গিয়া। আপনারা মানুষ আপনারা ফরাইতে না, ফরাইতে না। অশান্তির মালিক এবং সূর্য কেন্দ্র মালিক কইলাম। বুঝছেন নি? আপনারা যদি মানুষ আপনারা ফরাইন না, তাহলে এই মালিক কিন্তু রেজাল্ট আমরা দিতাম পারতাম না, হইতে পারতাম না। আপনারা লাইব্রেরি নিবা, মাঠের চলতা। আপনারা দুইও মালিকে নিবা, দুইও মালিকে নিবা। ওই যে আপনারা কিতা হতে কেন ইয়া? গরু এক দুইটা বেরিয়ে উঠা ভাই। কিতা লাগে ভাই, কেমন দেখছো? অশান্তির এবং সূর্য কিরণ মালিক কইরা বাবা, আমি অনুরোধ করি। ও মাঝে কি কোন বই, ও মানুষটা ইয়ালো বাচ্চা। তুমি ইয়ালো বাচ্চা নি, না মাইতে বাচ্চা নি? কুকুর, কুকুর ওর। তুমি আর কিতা ব্যবহার করতাম? ভালো ব্যবহার করি আমার না। ও শানুর ভাই, আর মাইর নাই নি? ভাই, সিফাত ভাই, আমরা চাইতে পারলাম না। শেষ নেই। আমি কালা ভাইরে কইরা ফকির রে, ফকির, ফকির না দিলে তো। ও দুইজন দুইজন একে সাইড করে রাখে, মানুষে বুঝে না তো, ওই যে দুইটা বিচার লাগলো, এখন যদি বিচার লাগে, আরে দৌড় মারে, তো মানুষ মারি লিব। তার তো অইলো কি, তার দৌড় তো একটা গতি আছে। যদি মাঠটা বড় থাকে, তার গতি একটু স্লো অইব, স্লো অইবার আগে মানুষ উপরে উঠে যাবো গিয়া। ও, আর ও আমার চেয়ারম্যান যারা যারা আছে, ও সিরাজ ভাই, ও সিরাজ ভাই, ও সিরাজ ভাই, বিশ্বাসে সিরাজ ভাই রে বলে তুমি আর লাঠি দিবা তো, আমার কথা শুনো। তোমার কাছে বিশ্বাস আছে না তাই? তো তুমি না কিতা করো, তুমি সকলে লিয়া বসরাতি কেন যাও কিতা লাগি? লারে ছেড়ে দাও বে, লারে ছেড়ে দাও। ও খালিক ভাই, ও পিছনে মাল বার করো, পিছনে মাল বার করে চলে আরি। আরে যাও পিছনে। ও মাকিত কইলে তো লড়াইয়া দিল নে। আর বিশাল দি দৌড়া হারাইলে তো হলি পাগলা। মাঠ বড় হইল নে। কি সুন্দর বইছেন দেখো। হ্যাঁ, হ্যাঁ। ওসব মাল লাই মারা যা। ও রফিক ভাই, রফিক ভাই। এ বুলবুল, বুলবুল, আমরা সবার বাড়ি আছি, আমরা দুই চার দিন থেকে সবার বাড়ি যা, আমরা যারা আছি, আমরা যারা আছি, এরা বাড়ি যা। দেখি আমরা এরা বাড়ি নি। আমরা যারা আছি, এরা বাড়ি যা। কোনটা ব্যায়াম হইল? ওই সামনে মানুষ বস, বাড়ি গিয়ে, বাড়ি গিয়ে, বস, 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 বস। বই যা, বই যা, বই যা, বই যা, বই যা, বই যা। বই যা, বই যা, বললাম না, বললাম না, বললাম না। বাবা, আরো, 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 স্টেজের সামনে আবার আপনার ওই ভলান্টিয়ার হল। একবার তো স্টেজের সামনে, একবার তো লাস্ট। নাইলে কিছু বাইরেই না। তো যাইবা গিলে এই ইতিহাস হইয়া যাইবা গিলে বলা আমরা কল্লা মানে একজন করি। বলা বলা যে আইসো হয় না, ইয়া যে বাদ দেওয়ার মতো ওটা প্রমাণ লইয়া যাও কত বাইরে করে। ওরা তোমার ওরা আমার চিনি। তুমি এখানে ওখানে। তুমি না গেলে তোমার মারবো নি। এ, এ, বলবে না, এ, বল না, লই যাও। এ, বল। দে, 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 দে। আমরা সত্য শুনি। হ্যাঁ, আমরা সত্য জানি, আমরা সত্য এখন বুঝি। হেমানোর কারণে হেমানোর বুদ্ধি করা লাগে। এমানের কাম মাইনষে না। এমানের কাম বুলে এমান দি করায়। বুঝছো নি? যার যে ব্যবহার যেখানে লাগে, তার একটা করা লাগে। হ্যাঁ, স্টেজের সামনে এরা বলতে পারেনি। স্টেজের সামনে যারা আছেন, দয়া করে বলতে পারবেন না। ও বিরোধী সঙ্গে আপনারা বলতে গেলে আগে কথা বলতে হবে, বাচ্চাদের কথা বলতে না। ওকে, আচমকাই যে তুলে লাগান। পাকনার কথা হচ্ছে না। এরাই তো করে। আজ মরবো কি ভাই, মরবো চিন্তা করে না, মরবো কথা করে। করে না। আইও বিচার মারি, বাবা, আমি আইও। এই দুটো হয়ে আগে। ও, ও, খালো, খালো, খালো। ও, খালো, কি করে রে? লাগছে নি? কত অশান্তির বিশাল ভাই। দেখো রে ভাই, ও দেখো, এখন ইতা মাইজিরা আইয়া, ও দেখো। আরে ইতা আইয়া মাইজিরা। ও কিতা, ও কিতা? যাইরাম কি? ইতা কিতা বইতা? ইতা বয়া। বয়া। না, না, ইতা। সমাপ্ত কইলা, সমাপ্ত কইলা। বারো, বারো, মাইর লাগি যাইবো, মাইর লাগি যাইবো, বারো। বারো, বন্ধু, বারো। এটা এটি শুরু হয়ে যাবো। আর আপনারা দেখছেন যে অবস্থা, এখানে আসলে মাইরর পরিবেশ নেই, মানুষ কন্ট্রোল করা যায় না। আচ্ছা। মানুষের বেতাল অবস্থা হয়ে গেছে। যারা নেই। ইয়া আল্লাহ, ইয়া আল্লাহ। কোনোভাবে মানুষ কন্ট্রোল করার ক্ষমতাও নেই। না, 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 খালি শুনুন। মার ষাঁড়ের লড়াই আজকের জন্য সমাপ্ত ঘোষণা করা হলো। তারার আসলে মাইর রইছে, আরো স্পেশাল মাইর যেগুলা, মূল মাইরগুলা রইছে। ওই যে কইলা, সামনে আছে, আছে, সামনে। ও, বন্ধু থেকে আসছো নি? বন্ধু থেকে আসছো? ভাই সাহেব, শুনো গো, আপনি যে কথা কইছেন। মাইর, তারা ও, শামিল ভাই, আমি কইলাম। আপনি আসতে গো, ভাই সাহেব, শুনো গো, হ্যালো, এ, হ্যালো। ও। 9:30 আজকের জন্য সমাপ্ত হয়ে যাবে। ওরা, এটাই তো বন্ধ হতে হবে। বিশাল ভাই, তুমি বংশ দেখতে না রে। ভাই, বিশাল ভাই শেষ আজকে থাকি। এই জগৎ শেষ। আমি বিশেষ করে জগন্নাথ তুলে অনুরোধ করি বললাম, বিশাল ভাই বন্ধ করে দেওয়া, এইটা পরিবেশ মানুষ তো সেই জায়গায়। ও যে কত লুকাইয়া কইয়া, বিশাল ভাই বিশাল ভাই আমরা বাজার বন্ধ থাকি, করাইতে করাইতে রাম। ইটা মানুষ, আমরা ভুল আছে। কিন্তু আমরা যদি পরিবেশ ঠিক করি না, পরিবেশ ঠিক দিতাম পারি। যারা বিশাল ভাই দিব, এরা কিতা করবো? তোমার আমার এলাকার মানুষের মাঠ নষ্ট করে, আর লাস্ট পর্যন্ত দোষী কমিটি, কমিটির কিতা করা আছে? বুঝছেন নি? কারণ বিশাল ভাই দিছিল তারা মানুষের আনন্দ দেওয়া লাগে, কিন্তু আজকে তারা যে কষ্ট, তারা জালালাবাদ থানার মানুষের ভাই সাহেবরা বৃহত্তর সিলেট তথা বাংলাদেশের মানুষের থাকি এটা দুঃখজনক এবং লজ্জাজনক, নিন্দাজনক। বলার ভাষা নাই। কারণ ইটা আমরার মতো মানুষর কাছে তারা পাওয়ার কথা আছিল না। তারা আনন্দ আমরা দেওয়ার লাগি আয়োজন করছেন, কিন্তু আমরা আজকে সুন্দর ব্যবহার দেখাইছি। কোন জায়গা থেকে আইছইন? হ্যাঁ? এখন কিতা বুঝলা এখানকার অবস্থা? ই অবস্থার মাঝে কোনো পরিবেশ নাই। হ্যাঁ? আর যা দেওয়ার দেখাইছো, আর গাড়ি লাইছো, বাপরে। মানুষ তো প্রচুর আছে, কিন্তু তো মানুষর যে কত বড় মাঠ ছিল, এখন এখানে মাঠটা এখন ছোট হয়ে গেছে। মাঠ তো নাই ওখানে, এটা একটু শুরু হোক। আসলে আমরা সেইভাবে দুর্ব্যবহার করতাম, কিন্তু আপনার আচার আচরণে সুন্দর দেখাইবার লাগি আমরা আচার আচরণ এবং ভাষা ব্যবহার বাদ করছি। যার জন্য দেশের এই দেশ থেকে মানুষের বন্ধু আমরা বাদ হইবা। আসলে আমরা বাদ হইবা, আমরা মাইকে পরিচালনা এবং ঘোষণা করলাম তারারে। যদি কেউ মনে মাঝে কোনো কষ্ট লাগে, আমরা মাফ করিও। আর আল্লাহর কাছে ইজ্জত পরিবেশ আর এটা শখ মিটছে নি, শখ মিটছে নি? যেন আল্লাহ শখ মিটাইলা নি? কেনে? হামাই গেলা গিয়া মাঠো আপনে উঠে লাইয়া, তে মাইনষে কিলা মিটাইতা? সমালতা পারলাম না মানুষরে। মাইকে শেষে, আর তো কোনো মাইক নাই। ও চাইরটা টেকার মাইর অইছে, এখন শেষ। আসল টেকার মাইর অইছে, 1 নম্বর সামর মাইর অইছে। যাই হোক, আমরা আজকে আপনারারে যে মাইর দেখাইছি, আমরা পরবর্তীতে এটা চিন্তা ভাবনা করবো, আমরা খান্দা খান্দা কোনো মাইর করাইলাম। তবে সেই দাওয়াত দিতাম না, আর দেখা লাগি না, আর দেখা লাগি দাওয়াত দিতাম না। যাই হোক, আসল মাইর যেগুলা আছে, নাম্বার 1 যেগুলা, বা এখনো চাইর সামর মাইর রইছে, 10টা মোটরসাইকেল, প্রায় 40টা পুরস্কার আছিল। সার কমিটির পক্ষ থেকে আজকে এই বিশাল আয়োজন আছে। আমরা শেষ করি আজকের অবস্থা এবং পরিস্থিতি আপনারা দেখছেন। এখান থেকে মাতারও কিছু নাই, কওয়ারও কিছু নাই। দেখো গা। ধন্যবাদ। আমি কমিটির শামীমের পক্ষ থেকে যদি বলছি, যদি আপনাদের কাছে কোনো ভুল ত্রুটি হয়ে থাকে, তাহলে আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখে যার তার বাড়ির দিকে যাওয়ার ব্যবস্থা করুন।